హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను బాగున్నాను ఫ్రెండ్స్. ఈరోజు మళ్ళీ ఒక మంచి వీడియోతో అయితే మీ ముందున్నాను. చాలా రోజులైపోయింది మీకు నేను మొక్కల్ని చూపించి. అందుకని ఈరోజైతే నర్సరీకి వెళ్ళాను. ఈరోజు కొంచెం వెదర్ అయితే బాగుందండి. ఈరోజు వచ్చేసి సాటర్డే. ఈరోజే నేను నర్సరీకి వెళ్ళాను. వెంటనే రాగానే మీకైతే వీడియో పోస్ట్ చేస్తున్నాను. ఈ నర్సరీ వచ్చేసి ఎక్కడుంది అంటే విజయవాడలో బందర్ రోడ్డు మీద రమేష్ బాబు హాస్పిటల్ ఉంది కదా, దాని పక్కనే ఒక లైన్ ఉంటుంది. అక్కడ ఒక సర్కిల్ లాగా ఉంటుందండి. అక్కడ అది బైపాస్ రోడ్ అనమాట. దాని పక్కనే కొంచెం లెఫ్ట్లోకి వెళ్తే మనకి మెయిన్ రోడ్డు మీదకే 2 నర్సరీలు ఉంటాయి. ఈ రోజైతే నేను ఇక్కడికి వచ్చాను. ఇక్కడే వాయిస్ ఓవర్ ఇచ్చాను కానీ బాగా నాయిస్ ఎక్కువ వస్తుందండి. ఎందుకంటే పెద్ద పెద్ద వెహికల్స్ వెళ్తూ ఉన్నాయి, బైపాస్ రోడ్డు కదా, అందుకని మళ్ళీ వాయిస్ ఓవర్ ఇచ్చాను. ఇక్కడైతే ఈ నర్సరీలో చాలా మంచి కలెక్షన్ ఉందండి. ఇదిగోండి చూడండి, అన్ని క్యాక్టస్ ప్లాంట్స్ అయితే సక్యులెంట్స్, క్యాక్టస్ ప్లాంట్స్, ఇండోర్ ప్లాంట్స్, తర్వాత హైబిస్కస్ ప్లాంట్స్, చాలా వెరైటీస్ ఉన్నాయి. ఈ పక్క పక్కనే 2 ఉన్నాయి అన్నమాట నర్సరీలు. ఇక్కడ కొత్తగా ఈ మధ్యన సిరామిక్ ప్లాంటర్ స్టాండ్స్ ఇలాంటివన్నీ కూడా పెట్టారు. వీళ్ళ దగ్గర ఆల్రెడీ మీ అందరికి తెలుసు కదా, ఫెర్టిలైజర్స్ కూడా దొరుకుతూనే ఉన్నాయి ఇప్పుడు ప్రతి చోట. ఇక్కడ అవి కూడా ఉన్నాయి. ఇక్కడ ప్రైజెస్ అయితే నేను మెన్షన్ చేయట్లేనండి, ఎందుకంటే ఒక్కొక్క మొక్క ఒక్కొక్క రేటు ఉంటుంది. నేనైతే జస్ట్ వీడియో తీసుకున్నాను. అక్కడ చాలా బిజీగా ఉన్నారు. చాలామంది ఏంటంటే మొక్కలంటే ఎవరికి ఇంట్రెస్ట్ లేకుండా పోయిందండి ఈ రోజుల్లో. ప్రతి ఒక్కళ్ళు మొక్కలకి అంటే పెంచుకోవడం ఇష్టపడుతూ ఉన్నారు. ఇక్కడ 2 పర్సన్స్ ఉన్నారు. వాళ్ళు ఏంటంటే కొంచెం బిజీగా ఉన్నారనమాట మొక్కల్ని చూపించుకుంటూ. దీని పక్కనే ఇంకొక నర్సరీ ఉంది, ఇక్కడ కూడా వెళ్ళాను. ఇక్కడ చూసారు కదా, ఎక్కడికక్కడ మనుషులతో బిజీగా ఉండిపోయారు. నేనైతే వీడియో షూట్ చేసుకుంటూ నార్మల్గా నేను మీకు వీడియోనైతే షేర్ చేస్తున్నాను. చూసారు కదా, ప్లాస్టిక్ కుండీలు, స్టాండ్స్. ఈ స్టాండ్ అయితే 100 రూపీస్ అంటండి. తర్వాత కొంచెం పెద్ద స్టాండ్ అయితే 150 రూపీస్ అలా ఉంది. అలానే మొక్కలు కూడా మనకి ప్యాకింగ్లో గినక ఉంటే చిన్న క్యారీ బ్యాగు 40 రూపీస్ అలా ఉంది. అదే మీకు కొంచెం పెద్ద కవర్ అయితే 80 రూపీస్ అలా ఉంటుంది. అలానే కుండీల్లో గినక ఉంటే చిన్న కుండీ, పెద్ద కుండీ సైజుని బట్టి ఉంటాయి. ఇక్కడ చూసారా, రాఖీ మొక్క, ఇది కొత్తగా వచ్చిందండి ఇక్కడికి కలెక్షను. చాలా చాలా మొక్కలు ఉన్నాయి. వాటి పేర్లు కూడా పెద్దగా నాకు ఐడియా లేదు. చాలా వరకు అయితే పూలు లేవండి, అందువల్ల నాకు కొన్ని మొక్కల పేర్లు అవి ఐడియా లేదు. జస్ట్ నేనైతే మీతో షేర్ చేస్తున్నాను. ఇప్పుడు చలికాలం వచ్చేసింది కదా, మన వింటర్ కలెక్షన్ మొక్కలు కూడా ఉన్నాయి. అలానే ఇండోర్ ప్లాంట్స్, అవుట్డోర్ ప్లాంట్స్, తర్వాత కొన్ని సక్యులెంట్స్, క్రోటన్స్, తర్వాత ఎరికాపామ్ ప్లాంట్స్, డెకరేషన్కి యూజ్ చేసుకునే ప్లాంట్స్, చాలా అంటే చాలా వెరైటీస్ అయితే ఉన్నాయి. ఎవరైనా విజయవాడలో ఉన్నట్టయితే ఒక్కసారి మీ దగ్గరలో ఉన్న నర్సరీని విజిట్ చేయండి. ఎందుకంటే ఇప్పుడు సమ్మర్ కదా, వింటర్ కదా, మంచి మంచి కలెక్షన్ అయితే వచ్చింది. నేను రీసెంట్గా అయితే మొక్కలు ఏమీ తీసుకురావట్లేదు, ఎందుకంటే కొంచెం బిజీగా ఉన్నానన్నమాట. అందుకని చూసారు కదా, ఇవన్నీ కూడా హ్యాంగింగ్ ప్లాంటర్స్లో మనీ ప్లాంట్స్. ఆల్రెడీ మంచిగా గ్రోత్ ఉన్న ప్లాంట్స్ తీసుకుంటే అవి కొంచెం ప్రైస్ ఎక్కువ ఉంటాయి, తర్వాత మన దగ్గర మంచిగా సర్వైవ్ అవుతాయి అన్నమాట. చిన్న చిన్న ప్యాకెట్స్లో కనుక తీసుకుంటే వాటిని మళ్ళీ మనం కొంచెం మెయింటైన్ చేసుకోవాలి. చూసారు కదా ఎంత మంచి కలెక్షన్ ఉందో. మన వీడియోస్ కనుక నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. కొత్తగా ఎవరైనా మన ఛానల్ని చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసుకొని పక్కన ఆల్ అనే ఆప్షన్ని ప్రెస్ చేయడం మర్చిపోవద్దు. ఇక్కడైతే చాలా వెరైటీస్ ఆఫ్ సెరామిక్ ప్లాంట్స్ అయితే ఉన్నాయండి, చాలా వెరైటీస్ ఉన్నాయి. నేను ఇక్కడ ప్రైజెస్ మెన్షన్ చేయట్లేనని నన్ను ఏమనుకోవద్దు, ఎందుకంటే చెప్పాను కదండి 2 పర్సన్స్ ఉన్నారు. అందులో మబ్బు పట్టింది, వాన పడేటట్టుగా ఉంది. ఇక వాళ్ళు పాపం మొక్కలు అమ్ముకుంటూ చాలా బిజీగా ఉన్నారు. నేను ఇక నా వీడియో కోసం వాళ్ళని ఏమి ఇబ్బంది పెడతాను చెప్పండి, అందుకని నేనైతే ఇక్కడ ప్రైజెస్ మెన్షన్ చేయట్లేను. అన్నీ కూడా నార్మల్ ప్రైజెస్ ఉన్నాయండి. మనకి బయట ఎగ్జిబిషన్స్లో ఎలా ఉంటాయో ఇంచుమించు అదే ప్రైజెస్ ఉన్నాయి. కొంచెం ప్రైజీగానే ఉన్నాయి అనుకోండి సిరామిక్ ప్లాంటర్స్. ఎందుకంటే ఇప్పుడు ఒకప్పుడైతే ప్లాంట్స్ పెద్దగా ఎవరు పెంచుకునే వాళ్ళు కాదు. ఇప్పుడు ప్లాంట్స్ రేట్లు పెరిగిపోయినాయి, సిరామిక్ ప్లాంటర్స్ కూడా రేట్లు పెరిగిపోయినాయి, ఫెర్టిలైజర్స్ కూడా అన్ని రేట్లు పెరిగిపోయినాయి. ఇంకా రకరకాల స్టాండ్స్, రకరకాల వెరైటీ ప్లాంటర్స్ ఇలాంటివన్నీ రావడం వల్ల ప్రైజెస్ మాత్రం ఎక్కువగానే ఉన్నాయి. ఇదిగోండి చూడండి, మొక్కలో ఏం కనిపించింది మీకు? తొండ, అది కనిపించింది. దాన్ని కూడా ఎందుకో వీడియో షూట్ చేయాలనిపించింది.
వీడియోని లాస్ట్ వరకు చూస్తారని అయితే అనుకుంటున్నాను. మీ అందరికీ నచ్చుతుందని అనుకుంటున్నాను. మరి లైక్ చేయడం అస్సలు మర్చిపోవద్దు. అలానే ఎవరికైనా ఉపయోగపడుతుంది అనుకుంటే షేర్ కూడా చేయండి. Stuck in limbo, nothing works in my head. I'm moving so slow, shadows lurk all around in my sorrow. Can't focus, I'm distracted, and I don't know what to do. Each time I try to get past it. ఇప్పుడైతే నేను ఉషోదయకు వచ్చేసాను. ఉషోదయ విజయవాడలో 2 బ్రాంచెస్ ఉన్నాయండి. ఒకటి సిటీ అవుట్స్కట్స్లో ఉంది, ఇంకొకటి వచ్చేసి గురునానక్ కాలనీ సాయిబాబా టెంపుల్ ఉంది కదా, స్టెల్లా కాలేజ్ దగ్గర, ఆ లైన్లో కూడా ఒకటైతే ఉంది. ఇక్కడ మంచి కలెక్షన్ అయితే ఉంటుంది. కొంచెం వెరైటీగా ఉంటాయి కొన్ని ఐటమ్స్, ప్రైజీగా ఉంటాయి కొద్దిగా, కానీ వెరైటీగా అయితే ఉంటాయి. ఇక్కడ చూసారు కదా చిన్న పీట, అది వచ్చేసి 145 రూపీస్ ఉందండి. ఇవి బ్రాస్ కుందులు, ఇవి కుబేర దీపాలు సమేదో అంటారు కదా అవి, ఇవి కూడా ఉన్నాయి. కొంచెం పెద్ద సైజులో ఉన్నాయి, చాలా బాగున్నాయి. ఇవి మనకి ఆన్లైన్లో ఉన్న ప్రైజెసే ఉంటాయండి ఇంచుమించు. నేను రీజనబుల్ అని చెప్పగానే, రీజనబుల్ అంటే ప్రైస్ చెప్తేనే కదా మాకు అర్థమవుతుంది అని అనుకుంటారేమో. రీజనబుల్ ప్రైస్ అంటే మనకి అమెజాన్లో, ఫ్లిప్కార్ట్లో ఉండే ప్రైజెస్కి కొంచెం ఒక 30-40 రూపీస్ డిఫరెన్స్ అయితే ఉంటుంది. అంతకుమించి ఇక పెద్దగా ప్రైజెస్ అయితే వేరియేషన్ ఏమీ ఉండదు. నెక్స్ట్ వచ్చేసి ఈ ఎలిఫెంట్స్ చూసారు ఎంత బాగున్నాయో. ఇవైతే ఈచ్ వన్ వచ్చేసి 600 అండి, 549 రూపీస్ అలా ఆ రేంజ్లో ఉంది. అలానే ఇక్కడ హోమ్ డెకోర్ ఐటమ్స్ చాలా బాగుంటాయి, కొంచెం ప్రైజీగానే ఉన్నాయి. ఈ వినాయకుడు వచ్చేసి 599 రూపీస్ అండి. చూసారు కదా, ఇది వచ్చేసి పాలిరెన్స్ మెటీరియల్, కొంచెం లైట్ వెయిట్గా ఉంటుంది. మైనము అని అంటారు కదా, ఆ మెటీరియల్ అనమాట అది. నెక్స్ట్ ఇక్కడ అన్నీ కూడా కలెక్షన్ చాలా బాగుంటుంది. డెకోర్ ఐటమ్స్ అవ్వచ్చు, తర్వాత ఫోటో ఫ్రేమ్స్, స్టీల్ ఐటమ్స్ అవ్వచ్చు, ఇలాంటివన్నీ కూడా చాలా మంచి కలెక్షన్ అయితే ఉంటుంది. మనకి విజయవాడలో కూడా, లోకల్లో కూడా ఉంది కాబట్టి ఎవరైనా దగ్గరలో ఉంటే ఒకసారి అయితే విజిట్ చేయండి. ఇంచుమించు అక్కడ కలెక్షన్ ఇక్కడ కలెక్షన్ ఒకేలాగా ఉంటుంది. To your heart, please show me the way, baby, to your heart. And I think it's better for me to be with you. And nothing is better for me, nothing is better. Baby, show me some love songs, 'cause tonight I wanna fall in love. You told me you love me too. I wanna believe you, and I'm ready to fall, and I'm ready to fall. అబ్బబ్బా, ఎక్కడికి వెళ్ళినా ఈ స్వప్న కూరగాయలు అయితే ఊరికే కొంటూనే ఉంటుంది అని అనుకుంటున్నారా? ఏం చేస్తామండి, అన్ని కూరగాయలు అవసరం ఉంటూ ఉంటాయి, రేట్లు పెరిగిపోయినాయి, కొన్ని తెచ్చుకుంటున్నాం, అవి 4 రోజుల్లో అయిపోతున్నాయి, 4 రోజులు కూడా కాదు 2 రోజుల్లోనే అయిపోతున్నాయి. మళ్ళీ తెచ్చుకోవాల్సి వస్తుంది. ఎక్కువ రేట్లు పెట్టి తెచ్చుకొని పారేసుకోవడం కంటే కొన్ని తెచ్చుకొని 1-2 సార్లు బయటికి వెళ్ళినట్టు ఉంటుంది. నాతో పాటు మిమ్మల్ని కూడా విండో షాపింగ్కి తీసుకువెళ్ళినట్టు ఉంటుంది. నేను కూడా కొన్ని ఐటమ్స్ తెచ్చుకున్నట్టు ఉంటుంది అని చెప్పేసి అయితే నేను వెళ్తూ ఉంటాను. మిమ్మల్ని కూడా నాతో పాటు తీసుకువెళ్తూ ఉంటాను. చూసారు కదా, ఇక్కడ అంతా కూడా ప్లాస్టిక్ కలెక్షన్ చాలా బాగుంది. టమాటోలు అయితే 89 రూపీస్ అండి. ఇక్కడ కొంచెం పర్వాలేదు. నేను దీనికి ముందు రోజు అంటే ఫ్రైడే రోజు రిలయన్స్కి వెళ్ళాను. అక్కడ రేట్లు అయితే అంటే టమాటాలు అసలు లేవు, నేను వెళ్ళే టయానికి అయిపోయినాయి. నెక్స్ట్ ప్యూర్ అండ్ న్యాచురల్స్లో 120 రూపీస్ ఉన్నాయండి. చాలా అంటే చాలా రేటు ఉన్నాయి కూరగాయలు అయితే.
చపాతీ పీటలు చూసారా, ఇక్కడ ఒకే వుడ్ పీస్లో స్టాండ్స్ కూడా తయారు చేశారు వీళ్ళు. చూసారు కదా, మనకి విడిగా అయితే చిన్న చిన్న కాళ్ళ లాంటివి, లెగ్స్ లాంటివి పెడుతూ ఉంటారు. ఇదైతే ఇదిగోండి ఈ విధంగా చిన్న ప్యాచ్ అయితే ఉంటుంది. అలా కాకుండా ఇందాక మీరు చూసింది దానిలోనే, అంటే ఒకే వుడ్ పీస్లో ఆ విధంగా కట్ చేశారు. ఇదిగోండి ఇలా బ్యాక్ సైడ్ చూపిస్తున్నా చూడండి. ఇవైతే చాలా స్ట్రాంగ్గా ఉన్నాయి, హెవీ వెయిట్తో ఉన్నాయి, పెద్దగా ఉన్నాయి. 450 రూపీస్ పడుతుందండి. చాలా అంటే చాలా బాగున్నాయి. మనం వెజిటబుల్స్ చాపింగ్ చేసుకోవడానికి కూడా యూజ్ చేసుకోవచ్చు. మొత్తానికైతే ఉషోదయాలో నా షాపింగ్ అయితే అయిపోయిందండి. ఈ లోపుగా వాన పడుతూ ఉంది. నేను ఉషోదయ నుంచి ఇక్కడ తాడేపల్లి సెంటర్లో కూడా ఒక నర్సరీ ఉంది పెద్దది. ఆల్రెడీ గతంలో కూడా నేను చాలాసార్లు మీకు ఆ వీడియోస్ అయితే షేర్ చేశాను. అటు వెళ్దాం అనుకున్నాను. ఇప్పుడు టైం వచ్చేసి 4:30 అయిందంతే. ఈ లోపుగా చూసారా ఎంత పెద్ద వాన పడుతూ ఉందో. ఇక నేను నర్సరీకి వెళ్ళడం కుదరలేదు. ఆల్రెడీ మాకు దగ్గరలో ఉన్న నర్సరీని అయితే ఆల్రెడీ మీకు చూపించాను, అక్కడ ఉన్న కలెక్షన్ని. ఈసారి మళ్ళీ ఎప్పుడైనా వెళ్ళినప్పుడు ఇప్పుడు పెద్ద నర్సరీకి, అంటే అక్కడ చాలా పెద్ద నర్సరీ అండి అది, విఎన్ఆర్ నర్సరీ. అది చాలా పెద్దగా ఉంటుంది. అక్కడ చాలా వెరైటీస్ అయితే మొక్కలు ఉంటాయి. కాకపోతే వర్షం పడినప్పుడు మనం నర్సరీలోకి వెళ్ళలేము. ఫైనల్గా అయితే ఇంటికి వచ్చాం తడిసి ముద్దయిపోయి. ఇంతే ఫ్రెండ్స్ ఈ వీడియో. మరిన్ని మంచి వీడియోస్తో మేము ముందుంటాను. బాయ్ బాయ్, సీ యూ, హ్యావ్ ఎ నైస్ డే. వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి.